เบิ่งเช็ดมือซื่อๆ นี่แหละว่า บัดนี้มันเป็นสีแดงขึ้นในนิ้วมือนี่นะ ยังว่านี่ นิ้วก้อยนี่ สีแดง แดงจับ เหลือเชื่อแฮง ผมว่าสิไปขอจากแม่ตะเคียนล่ะ พอดี แดงจริง ขอเดือนครับ สวัสดีจ้า สองเนาะ มาครับผม วันนี้มาตามแนวทางของพ่อเดือนนะครับผม งวดวันที่ 1 ธันวาคม ที่ 1 นะครับ ธันวา ครับผม พ่อมีความฝันอีหยังบ่ หรือว่ามีแนวทางฝากเอฟซีบ่ครับ มันก็ คันว่าความฝันเนาะ มื้อนั้น ได้สองมื้อมาแล้วบ่ ถึงบ่ เออ สองมื้อนี่ล่ะ ที่ว่าได้ไปขอเลขกับเจ้าแม่ตะเคียนเพิ่นนั่น ตะเคียนคู่นั่น ครับผม ก่อนสิไปผมก็แต่งขันห้าขันแปด หาดอกไม้นั่นยังถ่าบ่าวเชียงคานเพิ่นสิมา เมี้ยนถ่าเพิ่น ครับ เมี้ยนไปเมี้ยนมา ผมก็นั่งถ่าด้นจน 4 โมงแลง 5 โมงแลงล่ะ เพิ่นก็มาพอดี พอดีผมก็เอามือ ผมก็เลยเช็ดมือ เบิ่งเช็ดมือซื่อๆ นี่แหละว่า บัดนี้มันเป็นสีแดงขึ้นในนิ้วมือนี่นะ ยังว่านี่ นิ้วก้อยนี่ สีแดง แดงจับ ก็บ่ได้ไปจับหยังเลยเด้ ก็บ่ได้ไปจับใบๆ หยังจังๆ สี ไอ้เพิ่นว่าหมึกสีแดงก็บ่แม่น ก็บ่ได้จับ ก็มีแต่หมึกสีน้ำเงินเองที่จับเขียนเลย คือว่าไงว่าเลขขึ้นในมือเลยบ่ครับ นี่เห็นอยู่ว่าในนิ้วก้อยนี่ เห็นแล้วคือผมถ่ายรูปให้เบิ่งนี่แหละ นั่นแหละ ก็เหลือเชื่อแฮง ผมว่าสิไปขอจากแม่ตะเคียนล่ะ พอดี แดงจริงคือ พอดี เป็นเลขตัวใดครับพ่อ 17 ในสายตา แต่ผมว่า 17 เลยล่ะ มีคนเบิ่งหลายคนบ่ครับที่คุณ บ่าวเชียงคานก็ว่า 17 คนในบ้านแถวนี้ก็ว่า 17 แต่ว่าผมถ่ายรูปให้เอฟซีทางอื่นเพิ่นเห็น เพิ่นว่าเพิ่นเห็น 47 เพิ่นว่า คือคนนั้นเห็นบ่คือกันนะครับ ครับ เห็นบ่คือกัน คือตอนนี้นี่มันมีรูปอยู่ในโทรศัพท์อยู่ แต่ผมก็บ่อยากให้เบิ่งรูปหรอก เพราะว่าเบิ่งโทรศัพท์มันบ่ชัดนะครับ มันบ่ชัดเนาะ มันบ่คืออันนี้ นี่ครับ ก็คือเอาตามที่เฮาเห็น แม่น ค่ะ ตามที่หลายคนก็ คนในบ้านก็เห็นคือกัน เออ ในบ้านไผก็เห็นทุกคนก็ว่า 17 หมด บ่าวเชียงคานก็ว่า 17 ผมเป็นว่าอีแปลกแต่ว่าขนาดบ่ทันได้ไปเอาซ้ำจังได๋คือจังเห็นไว้ เอ้ย คิดว่าอยู่ดอกในใจ ขึ้นในมือก่อนเลยนั่น ขึ้นในมือก่อนเลย ก่อนสิไปนะ ค่ะ สองตัว สองตัว ตอนนี้ยังอยู่ไหมคะพ่อ ในมือ เสียตั้งแต่คืนนั้นพุ้น ผมกลับมาจากนั่นก็จากมาเอาเลขมาปรับกับผมแนมหาบันไดก็บ่เห็น บ่มีหยังเลย เสียเลย บ่แม่นล้างมือบ่ค่ะ บ่ได้ล้างบ่ได้หยังเลย บ่ ผมล้างได้ก็ มันก็ยังอยู่คือเก่าอยู่ หลังจากไปหาแม่ตะเคียนกลับมา ตัวเลขขึ้นในมือเลย บ่ มันขึ้นก่อนนั่นแล้ว ก่อนสิไปแล้ว ตะเคียน ก่อนสิไป ก่อนสิไปทำพิธีขอเพิ่นนั่น แสดงว่าให้แล้ว ก่อนที่จะไปหาเจ้าแม่ตะเคียน เลขขึ้นมือเลยนะคะ เป็นสีแดงนะคะ เพิ่นให้แล้วได้หัก เหมือนเจ้าแม่ตะเคียนจะให้ก่อนแล้ว ให้ก่อน แต่ว่าก็เลยไป ลอง แม่ตะเคียนอะไรคะพ่อ ที่พ่อจะไปหา แม่ตะเคียนบ่ฮู้ชื่อแล้ว ฮู้แต่ตะเคียนทองเท่านั้น แต่ว่ามันตะเคียนคู่นะ จ้ะ พ่อก็จัดขันห้าไปใช่ไหมคะ ขันห้าขันแปด ตั้งว่านม เจ้าว่าข้าวต้มขนม ทุกสิ่งทุกอย่าง จัดให้หมดทุกอย่าง ขอเพิ่น ก่อนไปนี่คือเลขขึ้นมือเลยนะคะ สีแดง ก่อนสิไปนี่เลขมันขึ้นอยู่สองตัวนี่ จังว่าผมถ่ายรูปไว้จนหมดจน นิ้วมือก็เป็น คันเว้าไปแล้วมันก็เป็นหนึ่งเนาะ นิ้วนั้น จังได้กันหนึ่งอยู่แล้ว ค่ะ ครับ ไปขอเจ้าแม่ตะเคียนก็ได้หนึ่งคือกัน ตัวเดียวกันเลย ตัวเดียวกัน แต่ว่าอันนั้นมัน ผมแนมเบิ่งนั่น พอแต่รูปปั๊บก็เห็นเลยเนาะ เห็นเลย บ่าวเชียงคานมันว่า เห็นแล้วยัง เพิ่นว่า เห็นแล้วนี่สองตัวว่ะ เห็น 71 ครับ 71 นั่งสักพักหนึ่ง เลขหนึ่งมัน โอ้ เท่าแรกมัน ผมเห็น 072 072 นั่งสักพักหนึ่ง วันนี้เลขสองมันค่อยจางไปจางไป เป็นเลขหนึ่งบัดนี้ ผมก็เลยมีแค่นี้แหละ 71 กับ 72 แต่หลังจากที่พ่อไปขอแม่ตะเคียนมานี่ มีความฝันให้พ่อเพิ่นมา มาฝันเมื่อคืนนี่เพิ่นว่า เปลี่ยนเอาเลขหนึ่งใส่ เพิ่นว่า เพิ่นมาเข้าฝันบอกว่าให้เปลี่ยน ครับ เอาเลขหนึ่งใส่ แต่ว่าจักสิใส่อยู่ช่องใดนี่ล่ะ มันเลขสามตัวนะ คันหรือว่าสิเอาต้นศูนย์ออกบ่ เอาหนึ่งใส่จังซั่นบ่ ผมก็บ่ฮู้ หรือว่าสิเอาสองออก เอาหนึ่งใส่ก็บ่ฮู้จังซี่นะ แต่เพิ่นว่า ครับ เอาเลขหนึ่งมาใส่ เปลี่ยนเลขหนึ่งพุ้นนะ ก็จังซี่นะครับเนาะ คือทางช่องทุกช่องที่มามื้อนี้ก็คือ ให้พ่อเดือนนี่เป็นคนตัดสินเนาะว่าในความฝันเพิ่นเห็นจังใด หรือว่าเพิ่นพอใจตัวใดจะให้พ่อเดือนเขียนให้เนาะ จ้ะ ผมก็พอใจอยู่แล้ว เออ พอใจตัวใดก็พอเขียนตัวนั้นเลย เอาตอนนั้นเลยเนาะ ตามนั้น ครับผม แต่ว่าก็กันไว้แน่เด้อ 72 เด้อ เพราะว่าพ่อเดือนเป็นคนที่ฝันแม่นนะครับ เพราะ 72 ก็กันไว้แน่ ผมก็ อันนี้ 72 ก็มีโอกาสอยู่ เพราะว่า เห็นทีไรก็ว่า 72 เลยนะ แต่บ่าวเชียงคานเพิ่นเห็น 672 บัดนี้ ผมก็ เออ เดี๋ยวเขียนให้ ตัวนี้เนี่ยก็คือ เดี๋ยวเพิ่นเขียนให้พ่อเดือนตามมือ ให้เพิ่นเขียนเนาะ เอาเลย เอาเลยครับ เดี๋ยวให้พ่อเขียนให้เนาะครับเนาะ ผมเขียนให้ครับ ตาม เขียนเลขสามตัวเลยเนาะ เห็นยังไงบ้างก็ตามความฝัน แต่ความฝันเอาตรงเมื่อคืนเลยเนาะ ครับผม ตรงเมื่อคืนเนี่ยเพิ่นว่าเอาหนึ่งมาใส่นี่ ถ้าเอาหนึ่งมาใส่ผมว่าสิมาแทนตัวเลขศูนย์ข้างหน้านี่นะ เป็นจังซี่ 1 7 หนึ่งจังซี่นะ นี่ฉันว่าเอาหนึ่งมาแทน ครับ หรือว่าสิ ที่ผมได้เนี่ยมัน 17 ตัวนี้ 072 เนาะ 072 แต่ว่าสองนี่มันก็อยู่ไปอยู่มามันก็ค่อยจางไปจางไป มันเป็นเลขหนึ่งนะ แต่มาฝันเมื่อคืนเพิ่นว่าให้เอาเลขหนึ่งใส่ ผมก็เลยว่าจังซี่เหรอนี่ 171 เท่านั้นเนาะ ครับ ปกติมันได้ 071 นะ ครับ แต่ที่โผล่ในนิ้วนั่นเหรอพ่อ แต่มัน โผล่ในนิ้ว 17 17 ครับ มันเดียวกัน เดี๋ยวนั่น 17 คักๆ เลยสองโตเลย จังหวะนี้ โอ้ จนผมว่าเหลือเชื่ออยู่เลย ตัว 171 คือเลขฝันนะครับผม ส่วน 17 นี่เป็นเลข บ่ ที่อยู่ในนิ้ว ตัวนี้ในนิ้วนี่ 17 17 ครับ ครับ 17 เลขอยู่ในนิ้วนี่ แดงนี่สองโตนี่ แดงจึ่งขึ่งจังหวะ แดงจนไปถ่ายรูปไว้ในโทรศัพท์ ไว้เบิ่งนำบ่าวเสียงคานก็มีอยู่ มันก็ถ่ายไว้อยู่มื้อนั้น โอ้ ว่าวันที่ 1 เนาะ แต่ก็อย่าลืมเด้อล่ะ 72 กันไว้แน่นี่ผม ครับผม ครับ 72 กันไว้แน่ เพื่อ แต่บ่าวเสียงคานเพิ่นเห็น 672 672 671 นี่ล่ะเพิ่นว่า แต่ผมมั่นใจ ไปเบิ่งเมื่อกี้ ผมว่าศูนย์ยังอยู่คือเก่าอยู่ ศูนย์เลขข้างหน้ามันนะ 07 พ่อเขียนใส่เลยครับ พ่อคิด เนาะ ตามความคิดพ่อเลยครับ ให้ เขียนใส่เลย ให้ไปเลือกเอาเองเนาะ ครับ ตัดเบิ่งเอาเอง อันมักตัวใดก็ ทุกอย่างเป็นเพียงแค่แนวทาง นี่ ครับผม โตเห็นมื้อแรกเลย มื้อไปเอากับเจ้าแม่ตะเคียนนี่ เป็นตัวนี้นี่ ครับผม ที่ไปเห็นแล้วก็นี่ล่ะ ตัวที่ผมเห็น วันนี้มาฝันว่าเพิ่นว่าให้เอาหนึ่งใส่นี่ จักสิเอาหนึ่งใส่ตัวใด สิใส่ตัวนี้หรือตัวนี้ก็บ่ฮู้ ครับ แต่เจ็ดนี่เป็นหลักอยู่ ครับผม เจ็ดนี่คือรูดเจ็ดวิ่งเจ็ดตัวเดียวเลยนะ ครับผม คันสินี่แล้วลองๆ เอาไปพิจารณาไป แล้วก็ไปคัดว่าอันใดพอสิลงทุนมาลงทุนมา แต่ผมว่าก็มั่นใจอยู่นะ ผมเองผมมั่นใจ 17 หลายๆ กว่า เพราะว่ามันออกในนิ้วมือว่าสิ พ่อมั่นใจ 17 มากกว่า ครับ 17 นี่มากกว่า 1771 นี่ล่ะ ตัวนี้แหละ ตัวมั่นใจแฮงอยู่ ค่ะ เอามาเบิ่งนะพ่อจ้ะ ดีๆ เนาะ นี่เด้อ ค่ะ พี่น้องเอฟซี ผู้ใดสิว่าอยากตาม งวดประจำวันที่ 1 ธันวาคม นะครับ งวดวันที่ 1 ธันวาคม 2567 นะครับ ส่ำนี้ล่ะ ความฝัน 71 พ่อเดือนคนฝันแม่น แล้วก็ตัดสองตัวให้ 17 นะครับผม และตัวกันก็ ตัวกันมีสองตัวเนาะ 7 72 ตัวกัน 72 27 สามตัวเนาะ นำไปเป็นแนวทางจะโชคเป็นทายงวดวันที่ 1 ธันวาคม 2561 เนาะ รวยๆ เฮงๆ เป็นคลิปนี้ขอให้กดติดตาม กดไลค์ กดแชร์ให้เด้อ สองตัว 171 นะคะ สองตัว 1772 สามตัวอีกตัวหนึ่ง อันนี้คือมากมันบ่คะเนี่ย นี่ตัวผมมากับ 71 17 นี่แหละ แล้วที่วงกลมไหมจ๊ะ ที่เพราะว่ามันออกในนิ้วมือก็สิมักตัวนี้เลย มักแฮง โอ้ มักแฮง ครับ 17 แม่นบ่คะ ครับ นี่แหละตัวมักแฮงกว่าหมู่นี่ 17 วงสองวงนี่ล่ะพ่อ ลงวงกับตัวใด พ่อมักแฮง 17 นะคะ โอ้ ตัวนี้ เลขออก ตัวนี้เลขสามตัวที่ไปได้มื้อนั้นน่ะนะ มื้อไปขอเจ้าแม่ตะเคียนเพิ่นน่ะ ค่ะ ก็เลยมาฝัน เพิ่นว่าเอาหนึ่งใส่เพิ่นว่า เข้าฝันนี่แม่ตะเคียนมาเข้าฝันเหรอ ครับ หลังจากเอาเลขมา ฝันเมื่อคืนนี่ตัวนี้ ตัวว่าให้เอาหนึ่งใส่นี่ ผู้ใดมาเข้าฝันพ่อ ผู้ใดมา แต่ว่าบ่แม่นเป็นผู้ตานะ โอ้ย เจ้าที่เพิ่นบ่ผู้ตา เพิ่นมา เพิ่นว่าจังได๋บ้าง เพิ่นบอก เพิ่นว่าไอ้ตัวเลขนี่ก็คือเพิ่นว่าเอาหนึ่งมาใส่ เพิ่นว่าให้บอกแต่ให้เอาหนึ่งมาใส่ จักใส่ตัวใด ผมได้มามัน 072 เนาะ จักเพิ่นสิให้เอาตัวนี้ออกบ่ เอาหนึ่งใส่ตัวนี้บ่ หรือสิเอาใส่ตัวนี้ ผมบ่ฮู้ แต่ในนิ้วมือน่ะมัน 17 ผมก็ซื้อลอตเตอรี่มื้อเช้าก็ซื้อ 171 แล้ว ซื้อไปแล้ว ซื้อมาเมื่อกี้นี่ กี่ใบพ่อ โอ้ย ก็มีเงินอยู่ 100 ก็เลยซื้อเอาใบหนึ่งซ้ำ โอ้ นั่นซื้อมาเมื่อกี้นี่อยู่ตลาด กอดไว้แล้วเนาะ รางวัลที่หนึ่ง 6 ล้านพ่อ ก็ว่านั่นล่ะ บ่เคยซื้อเลขลอตเตอรี่จักเทื่อเลยนี่ เอ้า ครั้งแรกเลย ครั้งแรกด้วย เป็น 10 ปีมานี่ครั้งแรก เพราะว่าแต่ก่อนมันก็ โอ้ย จักเท่าใดปีดอก บ่เคยซื้อ พ่อซื้อลอตเตอรี่ครั้งแรก 17 เพิ่งงวดนี้ละซื้อนี่ ที่มือนะคะ ครับ พ่อ แต่ก่อนบ่ได้ซื้อดอก ครั้งแรก นี่ละ ใส่พ่อจะไปไว้ใต้หมอนแล้วก็นอนทับอยู่แล้วครับตอนนี้ กราบ ครับ ทุกวัน กราบทุกวัน พ่อเดือนนะคะ จังหวัดบุรีรัมย์ ขอบคุณพ่อเดือนมากๆ นะคะ เข้าเลยเถาะ คือให้ส่ำนี้ล่ะ บ่มีหลายหางแล้ว